হে দেল পাশরি কথা দেইছিলে মোর জীবন ধর কেশব মুরলীধারী আহা কথা দেইছিলে মোর জীবন ধর কেশব মুরলীধারী कहला जे कोल कनु देल पसरी कहला जे कोल कनु देल पसरी ओ देल पसरी কথা দেই দিলে মোর জীবন দন মোর কেশব মুরলীধারী কথা দেই দিলে মোর জীবন দন মোর কেশব মুরলীধারী আজ্ঞা দেবর্ষি নারদ বর্তমান ধীরে ধীরে গমন করছে কৃষ্ণঙ্গ নিকট। আচ্ছা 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 নারায়ণ হেলে গোটিয়ে কথারে বাপা ই সংসারের লোকেতে গ্রহ জঞ্জালে অছন মু একাকি নারদ শূন্যরে অছি কোন করিবি কুয়াড়ে ଯିବି কা ঘরকে গলে বাবাজি বলি ঠুকান ঠুকবে বলাবার বাকি যাহাকে দেখব জুড়ি জুড়ি করি যাচ্ছন যৌতন মোটরসাইকেল থি খালি নারদ একলা আছে শূন্যরে যাসি মহাপুরুকে কহেনি মুই অদাস স্বর্গরে রহিকরি সবু দেখুছে হাল্লা ই মানবার লোকে আর দুইটা ছুয়া মাঝি মনুষ কেমনি যাচ্ছ চারচকিয়াতে যাচ্ছ মোর মনটা টিকে শেষ লাগুছে আসি প্রভু বি তো 16-17 গোপাঙ্গনা রখিছ আসি গুটে গোপী মাগবি মহাপুরু নেই বলবে আগলি সৎ করাই আজ্ঞা দেখন্তু হবে দেবর্ষি কোন করছন্তি ভজন কীর্তন না করিকি যাউছন্তি পিলামানে বেশ বেশ কৃষ্ণঙ্গ নিকট করিকি ভজন কীর্তন না করিকি যাউছন্তি। আচ্ছা আজ্ঞা কিপরি ভাବରେ আজ্ঞা গমন କରୁଛନ୍ତି কিপরি আহা ঝুল রে এ হে ঝুল রে এ হে ঝুল রে ঝুল রে নিতাই ঝুল মোর গৌরাঙ্গ সুন্দর করি ঝুল ঝুল রে এ হে ঝুল রে ঝুল রে নিতাই ঝুল মোর গৌরাঙ্গ সুন্দর করি ঝুলে ঝুলে নিতাই ঝুল গৌরাঙ্গ সুন্দর করি ঝুলে নিতাই ঝুল গৌরাঙ্গ সুন্দর করি ঝুলি ঝুলি আসে নদিয়া ডাঙ্গরে ঝুলি ঝুলি আছে নদিয়া ডাঙ্গরে ঝুলি ঝুলি আসে নদিয়া ডাঙ্গরে হইছে সে গুলু ভগবানে হইছে সে গুলু ঝুলে ঝুলে নিতাই ঝুল গৌরাঙ্গ সুন্দর করি ঝুলে নিতাই ঝুল গৌরাঙ্গ সুন্দর করি নারায়ণ নারায়ণ হরি হে দীনবন্ধ মুরারি প্রভু হে দেবর্ষি নারদ তুমি তাহলে আজ হস সমরের মো উপর গমন করছো দেবর্ষি বল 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 এ
हे देवर्षि प्रभु हे तोर पादे शरण तोर पादे देवर्षि नारद आणि तुम्ही हस मनोरम गमन करछ देवर्षि कोण बोल प्रभु काहे की देवर्षि हेला गुटे कथा प्रभु कोण तुम्हें होछि भी तो जगत करता सब जानू छ प्रभु ये संसार नीति गति संसार तैयार कर छ बोलो तुम्हें तैयार करी छ हां हेला जहा के देखबो प्रभु जुड़ी करी कोटी रखी छ जुड़ी रखी समस्त आनंद मनर अछंती देखो ई छपरा कोटी जीव के भी हां देवता पेटल नु हां बेटा कहत बोले देखो पोड़ के हैं मोहना मोनिए वाह सारी चाटी चाटन बोले चोटिया बोले सब का नदी मानी जो प्रभु महाप्रभु मरमरी शिव पार्वती नारायण लक्ष्मी की सबु राधा कृष्ण सबु जुड़ी बांधी जो प्रभु आ तुम्हें भी रखी तो सुर सत्र हां समस्त आनंद मनर अछंती गुहरा हेला छने के केंदा पासरी नेला प्रभु अरे देवर्षि काहा को मो पासुरी छी देखो प्रभु मने पकतुम का कर बोलो श्रोता करो हां अच्छा मु काहा को पासुरी देई छी तुम्हार मूड माइंड के टिके ठीक रखो अच्छा अच्छा ताले मु काहा को पासुरी देई छी तुम्हें मने निकुल बल्ला ना प्रभु मोते पास देवर्षि कोन कहिलो तुमे बाहा हबो असंभव कथा तुमे तो ऋषि मुनि माने जगत बसिब जगतर मंगल काम करिब हरि कथा श्रवण करिब तुमे पुनी बाहा हबो प्रभु मोर कोन गुला तुम्हें आके तुम्हें खाली मोर नाम जपू जन्न बोल जा प्रभु भीतरे सूरी पोक माला बता लग और होइछि हेला प्रभु मुई जनता रांधो छे हेंता बाढ़ू छे हेंता खो छे प्रभु चाटू छ बोल हो खानी बोलो देवर्षि प्रभु हां प्रभु जे प्रभु अर्दाली करी कहू तुम्हें भी तो सुरे सूत्र को पांगना रखी अछंती मोर सहस्र पांगना अछंती जन के देखबो क्या गुहड़ा दे गुहड़ा का गुहरा बागे मेरी गुहड़ा में तर रखी दो प्रभु सेल गुहड़ा में तर रखी दो प्रभु ओई इसमें तर रखी दो प्रभु हां हेला मते गुटे दियोनी के देवर्षि सहस्र पांगना मध्ये तुमरो न भासिला प्रभु गुटे दियो ना हे बापा मां माने देखन तो आज्ञा देवर्षि बाहा को छापुर छंती ना जेते बेले भगवान हमको जन्म देछि हां भगवान जेते बेले हमको मनुष्य देछि अच्छा काकू भगवान गंतिया घरे जन्म देछि हां काकू भगवान राजा घरे जन्म देछि अच्छा काकू भगवान चासी घरे जन्म देछि यस तो काकू भगवान गरीब घरे भी भगवान जन्म जन्म देछि देछि आज्ञा तो हे बापा मां माने हां जहार कर्म से करो अच्छा मनुष्य जीवन केते दिन बंचिबा कि हम दिन रखेलो केहि रहि बेलाटे भवरंग भूमि तले सर्वे निज निज अभिनय सारी बाहुड़ीबे कालो बोले समस्तंकर पाली आसीबो आज्ञा तो जहार कर्म से करो हां कथारे अछि अरे भलो काम करी दिने बंची थिले जुगे बंची थिला परी मंद काम करी थिले मरी गला संगे सरी कवि कोन लिखले आज्ञा लिखले भलो काम करी दिने बंची थिले जुगे बंची थिला परी मंद
ମନ୍ଦ କାମ କରି ଯୁଗେ ବଞ୍ଚିଥିଲେ ମରିଗଲା ସଙ୍ଗେ ସରି ଯଦି ଆପଣ ମାନେ ଭଲ କାମ କରୁଥିବେ ଦିନେ ବି ବଞ୍ଚିଥିବେ ଆଜ୍ଞା ଯୁଗ ଯୁଗ ନା ନାଥିବ ଆଜ୍ଞା କିନ୍ତୁ ମନ୍ଦ କାମ କରୁଥିବେ ଯୁଗେ ବଞ୍ଚିଥିଲେ କିଛି କାମ କରୁଥିବେ ଦବନି ଆଜ୍ଞା ମରିଗଲା ସଙ୍ଗେ ସରି ତ ହେ ବାପା ମା ମାନେ ଯେତେବେଳେ ଭଗବାନ ଆମକୁ ଜନ୍ମ ଦେଇଛି ଆଚ୍ଛା ଆଚ୍ଛା ହରି କଥା ଟିକେ ଶ୍ରବଣ କର এই কলিযুগের উদ্ধার পাই মা আজ্ঞা মানে এই কলিযুগের তরি যিমা ଟିକେ ভজন কীর্তন করো হরি কথা ଟିକେ শ্রবণ করো আচ্ছা আচ্ছা আউ ভালো কাম করিবে চেষ্টা করো বাপা মা নহলে কোন হব আজ্ঞা মানে এ 7 দিন 7 রাতি রৌল সূর্য ন হইবে দেখা এ জীবা কুকুর ঘরে পশি দিবে কেই ন কহিব দিন 7 রাতি বল সূর্য ন হইবে দেখা সত্য যুগে 7 দিন অন্ধার হইছিলা ত্রেতয়া যুগে 7 দিন অন্ধার হইছিলা দ্বাপর যুগে 7 দিন অন্ধার হইছিলা এই কলি যুগে দিনে 7 দিন অন্ধার হবো আজ্ঞা তো হে মোর বিদ্যান মণ্ডলী লক্ষ্য দেবে আচ্ছা যেতে বেলে ভগবান আমকু জন্ম দেইছি আকু গন্তিয়া ঘরে জন্ম দেইছি আচ্ছা কাকু ভগবান আজ্ঞা ধনী ঘরে জন্ম দেইছি কাকু গরিব ঘরে বি জন্ম দেইছি আজ্ঞা যাহার কর্ম সে করে যাহার কর্ম সে করো ভগবান আমকু চাষী ঘরে জন্ম দেইছি আমি চাষ কাম করিবা আচ্ছা দেখুন তো আজ্ঞা দেবর্ষি কোন বোঝন্তি নাম করে বাই না দেবর্ষি তুমি তো ভলরে অছ যাও ভজন কীর্তন করো হরি কথা টিকে শ্রবণ করো কাহিকি জঞ্জাল কো যাউছ নাই বলি যে প্রভু উঠে দিও দেখুন তো আজ্ঞা অনেক প্রকারে বুঝাচ্ছেন কিন্তু বুঝুনাহান্তি দেবর্ষি ধরে মো কথা বুঝ নাই বলি যে প্রভু উঠে গোপী হো অনেক প্রকারে বুঝাচ্ছেন আজ্ঞা নাই মানেঙ্গা হে বাপা মা মানে মଣିଷ জীবন কেতে দিন বଞ୍ଚିବା ସମସ୍ତଙ୍କର ପାଳି ଆସିବ ଆମେ ଦିନେ ବୃଦ୍ଧ ହୋଇଯିବା ଆମର ବାଳ ପାଚିଯିବ ଦାନ୍ତ ଝଡ଼ିଯିବ ଆମେ ଦିନେ ଘରେ ପଡ଼ି ରହିବା ଆଜ୍ଞା ମାନେ ସମସ୍ତଙ୍କର ପାଳି ଆସିବ ଆପଣଙ୍କର କାନ୍ଥ ବାଳ ଘର ଦ୍ୱାର ଏମିତି ଥିବ ଯିବ ରହିବନି ଆଜ୍ଞା ଜଗତରେ ସବୁ ମିଛ ହେଲେ ବି ଦୁଇଟି କଥା ସତ୍ୟ ଅଛି ଜନ୍ମ ଅଛି ତ ମରଣ ଅଛି ଆଜ୍ଞା ଜନ୍ମ ନେଇଛନ୍ତି ଦିନେ ମରିବେ ସୁନିଶ୍ଚିତ କଥା ତ ভজন কীর্তন করো হরি কথা টিকে শ্রবণ করো নাই বলি যে প্রভু উঠে গোপী দিও এ দেবর্ষি উঠে হো বলু কথারে ଅଛି দেবর্ষি এ কহই মনু আরে মোল কর ଆପଣଙ୍କର କାନ୍ଥ ବାଡ଼ ଘର ଦ୍ୱାର ଆପଣଙ୍କ